가을에 꼭 먹어야 할 과일 배. 단순히 달콤한 과일이 아닙니다. 배에 들어있는 루테올린은 기침, 천식, 기관지염 같은 호흡기 질환을 예방하는 데 도움을 줍니다. 비타민 C, K, 칼륨, 마그네슘까지 풍부해서 면역력과 피로 해소에 효과적입니다. 배 하나는 100칼로리밖에 안 돼요. 포만감이 오래가서 다이어트에도 도움이 됩니다. 특히 반 개만 먹어도 혈당 상승을 억제하고 당뇨병 위험을 줄이는 데 도움을 줍니다. 올 가을 배 반 개, 기침 멈추고 건강을 지키는 최고의 습관이 됩니다. 좋아요, 구독 알림 설정으로 매일 건강 정보와 함께해요.